도심 속의 정원, 그리고 진짜 여유. 설해마을 중심에서 만나보는 단 하나의 프라이빗 빌라. 성지라빌레뜨를 소개합니다. 74평 대형 평형에만 주어지는 전용 정원. 사계절 자연을 집 안으로 들이는 테라스 공간은 도심 속에서도 힐링이 가능한 특별한 프라이버시를 제공합니다. 남향 채광과 함께 넓게 펼쳐진 리빙룸. 심플하지만 절제된 조명 라인과 미니멀한 벽체 수납 디자인이 고급스러움을 더합니다. 가족과의 여유 품격 있는 일상이 시작되는 공간이죠. 올수리된 고급스러움을 한가득 안고 있는 모던 키친은 수납, 동선, 감각 모두 완벽합니다. 자연을 바라보며 하루를 시작하고 마무리하는 진짜 집다운 안락함을 제공합니다. 설해마을의 중심, 정원이 있는 단 하나의 하이엔드 빌라. 성지라빌레뜨에서 당신만의 프라이빗한 삶을 시작해보세요.